จ๊ะเอ๋พี่น้อง โอ้ย คันหน่วยตาดิ คันตาพี่น้อง ลมหนาวมาแล้วก็คันตา เมฆน้อย เมฆน้อยเอ้ย มาเล่นนำป้าแหน่ลูกหล่าคำแพง บักหล่า บักหล่าคำแพง มาเล่นนำป้าแหน่เร็วลูกเร็ว โอ้ ข้อยอ่านคอมเมนต์เนาะ โอ้ ม่วนกันเนาะ มโนกันคักแฮงกันเลย ป๊าดโธ่ ม่วนเนาะ ทุกวันนี้ต้องเอาคอมเมนต์ออกมาหากินทำยูทูบ เอ้า มันก็ธรรมดาแหละเนาะ ก็แนวมีเม้นมาเว้าให้ เฮาก็ต้องธรรมดาแหละ คนเฮ็ดยูทูบเนาะ เออ คันสิเฮ็ดบ่ให้ เออ บ่สนใจ บ่สนใจเอฟซีเลย โน่นนี่นั่น คันสิว่าเฮาบ่สนใจ เพราะเฮาสนใจก็ว่าเฮาตอบ ออกมานั่งด่า ด่าทุกคลิปว่าซั่น เอ้า ตามันแตก คำว่าด่าทุกคลิปนะ เว้าถึงคนมันตาแตก ตามันบ่เห็นหุง พี่น้องเอ้ย ด่าทุกคลิป คลิปนั้นก็นั่ง คลิปนี้ก็พูด คลิปนั้นก็นั่น แสดงว่าตามันแตก ถ้าเฮาพูดในหนึ่ง โอ้ย ทรงพลัง สงสัยได้เงินแนวนั้นแนวนี้แหละ ทรงพลังว่าซั่น ได้หรือบ่ได้ กูก็ทรงพลังของกูอยู่นั่นแหละ มันบ่ได้เกี่ยวดอก ได้เงินหรือบ่ได้เงินนะ เด้อ แล้วก็อย่าพากันมโนไปเองหลาย อย่ามโน เออ อย่ามโนจั่งซั่นจั่งซี้ อย่ามโน ถ้ามันบ่แม่นเรื่องจริงนะ มันสิบาปกรรม สิบอกไว้ให้ซะเด้อ เออ อย่าพากันมโนหลาย อย่าพากันคิดเองเออเองหลาย สูบ่แม่นคนในครอบครัวกู สูอย่ามโน นะ ถ้าเฮาเว้าหยังนิดๆหน่อยๆทรงพลัง เอาบัดจุเพิ่นจับกลุ่มกันเนาะ บ่ทรงพลังเด้ บ่ทรงพลังจักดี จับกลุ่มกันนะ เออ เข้ามาเว้า เข้ามาฮิบ เข้ามาหลายๆ เข้ามาเม้นหลายๆ เว้า หาคำเลวๆนะ มาด่าคนอื่นเขานะ หาคำที่มันบ่แม่นมนุษย์ มันบ่ได้ออกจากสมองมนุษย์นั่น หาคำเลวๆ คำชั่วๆเด้อ พากันมาคอมเมนต์หลายๆ ยัดเยียดมาเยอะๆ ที่บอกไว้ให้ ตนต้องเป็นที่พึ่งแห่งตนก็แม่นแหละ มันก็ต้องเป็นที่พึ่งแห่งตนอยู่แล้ว ฮักผัวกันกอดกันจนลง เอาผลกอดกันจนลงนรก แน่นอน บ่ต้องมาบอกดอก บ่มีผู้ใดสิมาถิ่มลูกถิ่มผัวหรือถิ่มเมียได้ดอก เขาเอิ้นคนชั่วนะฮะ เวลาผัวลำบากหรือว่าเมียลำบากแล้วปะกันถิ่มกันนะ เขาเรียกคนชั่ว เขาบ่ได้เอิ้นคนฮักแท้ เออ ถึงสิว่าฮักมันบ่มีอิหยังก็ ความหมายอิหยังก็ รักมันกินไม่ได้ ต่อให้มึงมีเงินมึงก็กินบ่ได้คือกัน มึงบ่ได้ความฮักจากเขา มีเงินก็ได้แต่ความฮักปลอมๆน่ะ เออ เวลาบ่มีเงินแล้วเสกหัวกันหนีน่ะ เขาเรียกความรักปลอมๆอะนะหั่น บอกไว้ให้ซะเด้อ สูบ่ต้องมาเว้าดอก กูยอมรับว่า เออ กูฮักผัวกู เออ ฮักจนบ่เหลือหยัง บ่เหลือหยังก็ซ่าง ก็เหลือชีวิตน่ะเด้ ไว้หายใจนี่ในโลกใบนี้เด้ เออ ก็เหลือชีวิตน่ะเด้ ก็เหลือลูกนั่นเด้ซะ คนอื่นแย่กว่ากูนี่ในโลกใบนี้มันก็เยอะแยะ อ้าว เข้าใจบ่ คนเฮามันมีการเสียใจ มันมีการดีใจ นะ จนมาเกาะเมียกินที่ลาว เกาะบ่เกาะมันบ่ได้เกี่ยวดอก กูกับผัวกูบ่ได้ว่าผัวกูมาเกาะกู เลยว่ากูเกาะผัวกู ครอบครัวกูอยู่มา กูก็บ่ได้มีหยังอยู่แล้ว เมื่อก่อนกูก็ไม่ได้มีอะไรนะ ก็รับจ้างรายวันกินไป เออ มันสิบ่มีอีกเทื่อนี้มันก็สิเป็นหยัง เออ จนมาเกาะเมียกินว่าซั่น สูอย่าไปเว้าอันนั่นคักหลาย เออ เกาะบ่เกาะยังหน่อยก็เงินเดือนก็ยังมีกินอยู่ ยังพอได้ใช้ได้จ่ายอยู่ มันบ่หมายถึงว่าล้มละลายจนบ่มีฮอดเงินกินข้าว มันก็บ่ถึงขนาดนั้นคนเฮานะ เออ อย่างน้อยยูทูบมันก็ยังมีรายได้ มันก็ยังทำให้เป็นรายได้ มันก็ยังได้เงินเดือนอยู่ มันก็เหมือนกับสูไปเฮ็ดงานนั่น เป็นพนักงานนั่นแหละ แบบนั้นแหละ อันนี้เว้าพวกคอมเมนต์เด้อพี่น้อง คือกันแหละกับสูไปรับจ้างนะ หรือว่างานหยังก็ตาม มันก็บ่แตกต่างกันดอก คนเฮาน่ะเด้อ กูสิบอกไว้ให้ ถ้าว่าบ่มีเงินเดือนเลย บ่มีเงินกินเลย แบบนั้นหั่น มันก็สิน่าอุกน่าอั้งอยู่ เออ อันนี้ตราบใดก็ เออ ยูทูบมันก็ยังเฮ็ดให้เฮามีรายได้ คนที่ฮักเฮาก็ยังมี คนที่ซังคือสูมันก็แล้วแต่สูสิเว้าให้กูล่ะ กูบ่ได้สะออน เออ สูยังบ่ได้ยินหยังจากปากกู ถ้าฮอดมื้อนั้นซะก่อนแล้ว กูสิเป็นคนเว้าเองเด้อ เรื่องหยังก็ตาม สูบ่ต้องสะระแหน่ไปถามไผดอก ถามกูนี่ กูบ่มีการปิดบังสูดอก สูถ้าฮอดมื้อนั้นซะก่อน คือสูเว้าให้ถึงจุดจบ เออ ให้มันฮอดมื้อจุดจบก่อน แล้วกูสิบอกเอง เออ สูจะว่ากูอันออกมานั่งไห้นั่งฮ้องนะ คนเฮามันเสียใจมันก็ต้องนั่งไห้ วันนี้นางร้องไห้ วันนี้มาด่า วันนี้มาพูดจาดี เออ มันก็แล้วแต่ คนมันมีความคิดมันก็มีหลายอารมณ์ สิบอกไว้ให้ซะ สูบ่ได้ดีลื่นกูดอก กูดูจากคอมเมนต์แล้วนะ สะทุน มีแต่พวกสะทุน เออ บ่แม่นว่าสูอันเรียนหนังสือ มีความรู้แล้วสูสิใช้ความรู้เป็นประโยชน์ สูก็บ่ได้ใช้ความรู้เป็นประโยชน์ สูเอาความรู้ของสู ความรู้ของสูที่เรียนมา ครูบาอาจารย์ที่สอนสูมานะ สูมาด่าครอบครัวกูแบบผิดๆเพี้ยนๆ สูชนะกูได้ก็ย้อนสูกลุ่มสูก้อน สูเป็นกลุ่มเป็นก้อน สูเฮ็ดหยังใส่กูคู่มื้อนี่ฮะ เออ กูสิบอกไว้ซะเด้อ เออ ถ้าลองสูบ่เป็นกลุ่มเป็นก้อนลองเบิ่งดูนะ ผู้ใดสิไปเชื่อหนังหน้าสู กูถามสูแหน่ เออ อยากเอาชนะกูทุกสิ่งทุกอย่าง ต้องจับกลุ่มจับก้อนกัน เออ หาคำเลวๆมาคอมเมนต์ใส่ครอบครัวคนอื่น มันสูมีความสุขหลายบ่ สูเฮ็ดใส่ครอบครัวกูแบบนี้ฮะ ฮะ สูบ่ย้านบาปกรรมเลยติ กูถามสูแหน่ สูมีความสุขหลายบ่ ไอ้คนสิมาบอกกูว่าบ่ต้องไปด่าเขาดอก อย่าไปด่าเขาดอก คงบ่แม่นหน้าแม่กู กูสิไปยั้งไว้ เออ บ่ได้มาให้ข้าวกูกินกะดอก กูสิไปสนใจพี่จัง เออ ชาติกูก็บ่ได้เหลือหยังดอก คงกูสิย้านหนังหน้าสูแท้ เออ ถ้าเว้าพื้นผัวกูสิไปเฮ็ดงาน เออ ไปเฮ็ด ไปเฮ็ดซะก่อน ไปบ่ไปสูก็บ่ได้มาส่งเสียหรอวะ สิมาเดือดร้อนเฮ็ดหยังล่ะ เออ มาเดือดร้อนเฮ็ดหยัง เออ ก็ในเมื่อมันอาศัยไผอยู่บ่ได้อยู่แล้ว สูสิมาเดือดร้อนทำไมอ่ะ สูสิมาตอกย้ำกันเฮ็ดหยังล่ะ มนุษย์คือกันน่ะ กูถามสูแหน่ เออ จนบ่เหลือหยัง บ่เหลือหยัง เอ้า กูก็มีเงินเดือนกินอยู่ บ่เหลือหยัง ซั่นกูสิสแต็กไสซะ ถ้ากูบ่เหลือหยัง กูสิเอาเงินไสใช้แต่ละมื้อแต่ละวัน เออ สูคิดว่ากูมาอยู่นำน้องนี่ กูบ่เอาเงินนำเขาใช้บ่ เขาบัดเงินเดือนเท่าใด กูจั่งสิมาบังเบียดเขากะดอกกะเดี้ย กูถามสูแหน่ เออ เรื่องรถนี่คือกัน มันสิเป็นหยัง รถกูขี่กูก็เติมน้ำมัน เออ กูก็บ่แม่นสิมาขี่ของเขาล้าๆ ขี่ฟรีๆ มันเพ กูก็ซ่อมถ้ามันเพ เออ เป็นเอื้อยน้องกัน มันสิมาใจจืดใจดำ ส่ำสิใช้รถนำกันก็สิบ่ให้ใช้นี่ มันก็เกินไปโพดแล้ว ครอบครัวกูมันก็บ่เคยมีดอกแบบนั้นหั่น เออ คนเฮามันก็ต้องช่วยเหลือกันแหละ เวลามันบ่มี เฮ็ดแนวใดมันบ่มี สูเข้าใจบ่คำว่ามันบ่มี สูสิให้กูขึ้นใส่สูหยังกะดอกกะเดี้ยแท้ พากันเข้ามาด่ากูหลายๆ หิบเข้ามา ดีกว่าสูไปด่าช่องหมาๆ พวกนั้นหั่น เข้ามาด่าช่องกูนี่ เออ นะ เข้ามาโลด ปากเก่งปากหมาเป็นเพราะปาก โอ้ย มันก็เป็นเพราะคอมเมนต์ มือหมาๆ ของพวกมึง มือแง่งๆ ของพวกมึงหั่นแหละ บางคนก็มือกุดมือเปื่อยก็ยังคอมเมนต์ด่าคนอยู่ เออ ความคิดออกจากสมองหมาๆ สูหั่นแหละมาคอมเมนต์ด่ากูนะ กูสิว่าแนวใดซะ จริงๆ แล้วกูก็ใช้ชีวิตของกูปกติเด้ ตื่นเช้ามากูก็หาเฮ็ดกิน ข้าวกูซื้อหั่นซื้อนี่มากินแล้วก็แล้ว เออ กูก็กินส่ำรายได้กูหาได้ รายได้หลักหมื่นกูกินส่ำหมื่นหั่นแหละ เฮ็ดแนวใด เสียกูกินส่ำหลักแสนมันก็บ่ได้แล้วเนาะ เออ คนเฮา มึงสิว่าแนวใดซะ คำก็บ่เหลือหยัง สองคำก็บ่เหลือหยัง มึงน่ะเงินเดือนเท่าใด อีผู้มันมาเว้าใส่กูหั่นนะ กูอยากทราบเด้ว่าเงินเดือนมึงฮอดบ่แสนบาทนั่น มึงจั่งสิมาเว้าใส่กูนั่น เออ กูว่ามึงไปเฮ็ดงานรับจ้างเขา มึงก็เงินเดือนก็บ่เกิน 10,000 กว่าบาท 20,000 กว่าบาทไป กูตีให้โลด คนนั่น คนทั่วไป นอกจากคนที่เขารวย เขามีครอบครัว มีผัวรวย หาผัวเลี้ยง ว่าซั่นซะ ผู้เขามีวาสนา ผู้เขาหั่งเขารวย ผู้เขาไปเมืองนอกเมืองนา มีโอกาส เออ อันนั้นกูยอมรับอยู่ พวกที่เขาอยู่เมืองนอกนะ เขาก็มีโอกาสกว่าบ้านเฮาอยู่ อย่างน้อยค่าแรงบ้านเขามันก็สูง เออ ค่าแรงบ้านเขาสูง ค่าใช้จ่ายเขาก็สูง เงินเดือนเขาเป็นแสนเขาก็สูงคือกัน เขาก็ใช้ค่าส่ำครองชีพเขาแหละ รายได้เฮามื้อละ 300 เขาก็ใช้ส่ำครองชีพของเฮาคือกัน บ้านเฮาก็ได้ มันก็บ่แตกต่างหยังกัน เขาก็ต้องเสียภาษอกภาษีเขาอีก อยู่ไทยอยู่ลาวเขาคือกัน เงินเดือนหลายก็ต้องเสียภาษีคือกัน ว่าแนวใด อย่าพากันมโนนะ เดี๋ยวฮอดมื้อสูอันนั้นเองดอก สูบ่ต้องอันนั้นดอก สูได้เหยียบกูแน่ล่ะ กูก็บ่เป็นหยัง จิตใจกูมันแข็ง กูบ่เป็นหยังดอก จิตใจกูมันยิ่งกว่าหินพุ้น กูสิบอกไว้ให้ซะเด้อ ขนาดสูเป็นไฟสุมๆๆ ใส่กูคู่มื้อเนี่ย กูยังเฉยๆ กูถือว่าหมามันเห่า มันพากันเห่า มันหอนอยู่แต่ละมื้อ มันอยากได้โตเซิงนะมั้ง กูบ่ได้อยากด่าสูนะ แต่สูคอมเมนต์มาให้กูด่าสูเอง มาเว้าสู่กูเอง ทั้งๆ ที่สูบ่ได้รู้เรื่องหยัง สูพากันมาคอมเมนต์ตีราคาคนอื่นต่ำๆ ยกตัวเองให้ว่าตัวเองสูงนะ ไอ้พวกคอมเมนต์นะ สิบอกไว้ให้ซะ บ่ต้องถามดอกว่ามีความสุขไหมทุกวันนี้ บ่มี เอาตรงๆ เลย กูบ่มีความสุข เพราะมารแบบพวกมึงน่ะมาเบียดกูอยู่นี่ กูบ่มีความสุข บอกไว้โลดนะ กูสิฮักผัวกู หรือกูสิกอดผัวกู หรือผัวกูสิเป็นแมงดาแนวใดก็ซ่าง ชีวิตคนเฮามันก็ต้องรักษากันไว้ ผัวเมีย บ่แม่นสิปะสิปล่อยกัน พวกทำลายครอบครัวคนอื่นแตกแยก ให้คนอื่นเขาแตกแยกกันนะ พวกบาปพวกนั้น พวกบาปหนา ต่อให้มันเว้า มันเป็นจิตใจมันเป็นทำบุญ จิตใจมันเมตตาคนน่ะ แต่มันอยากเฮ็ดให้คนอื่นเขาแตกแยกกันนะ เขาว่าพวกบาป สิบอกไว้ให้ซะเด้อ จิตใจมันบ่เป็นคน จิตใจมันบ่เป็นมนุษย์ ถ้ามันเป็นคนน่ะ มันสิบ่เฮ็ดแบบนี้ มันสิบ่คอมเมนต์แบบนี้ สิบอกไว้ให้ซะ ซังกูแต่พักจอกกู เว้าใส่กูอยู่ กูเว้าน้อยเดียวหนึ่งมื้อเช้านี่ พักนั้นเขามาหุ้มปั้นอันหมาญาติขี้ เขามาเว้าใส่กู โอ้ย มีแต่ถืกทางกูแล้วกูสิออกมาเว้าใส่สูคืนนะ เฮ้อ อย่ามาว่ากูปากดีเท่าพวกมึงก็ใช่ย่อย คอมเมนต์สูนั่น เฮ้อ มีแต่คอมเมนต์เกรียนๆ มีแต่พวกคอมเมนต์แบบ โอ้ย กูเก่ง กูจะเอาชนะมึง เอาชนะอะไร ไอ้คนอยากเอาชนะคนนั้นบ่มีทางสู้นะ เขาเรียกหมา มารังแกคนที่เขาอันด้อยกว่า หรือว่ารังแกคนที่เขาบ่มีเงินนะ ก็ลองเบิ่งนะ สูไปรังแกนะ ผู้เขามีเงินนะ เขาสิบ่ฟาดคอสูโลดนะ กูสิบ่มีอำนาจแล้ว กูบ่มีอำนาจพอสิไปเฮ็ดไผ แม่นเขาด่ากูคือหมา กูก็รับเอาเบิด แม่นหยังก็ได้ ของกูบ่มีเงินเด้ กูบ่มีเมือง บ่มีหมู่ บ่มีพรรคพวก กูบ่มีพรรคพวก บ่มีคนฮัก กูบ่มีไผฮักกู ว่าซั่นซะ กูเลยเฮ็ดหยังสูบ่ได้ สูผัดสันดานหมาอันเดียวกัน บัดนี้เข้ากันง่าย บัดนี้ พวกพรรคพวกเดียวกันเด้ มันเลยเข้ากันง่าย เวลาบ่ถูกใจกันก็หยุมหัวกัน สางหัวกันเล่นด่ากันคือหมานี่ หีหงอกกันทั้งหลายกัน ถ้ากูเว้าแล้วรับบ่ได้ กูบอกแล้ว สูอย่าให้กูได้ด่า สูอย่าให้กูได้ด่า กูบ่ได้อยากด่าสูนะ แต่สูมาคอมเมนต์เว้าสู่กูเสียๆ หายๆ ครอบครัวกูจนบ่มีหยังแล้ว ยังสิพากันมาด่าอยู่ ยังสิมาซ้ำเติมกู ซ้ำเติมเพียงกระดอกกระเดียด บ่เหลือหยัง บ่เหลือหยัง เอาว่าปานกูมี กูให้หัวมึงแดกนี่ กูใช้เงินฟุ่มเฟือยกับเงินกูหาเอง นี่มาส่อมาซนพี่สัง กูบอกไปแล้วได้ แล้วแต่หมาสิเชื่อบ่เชื่อแล้วแต่กูนะ กูเว้าความจริงล่ะ อันใดความจริงของสูนะ กล้ามาสาบานกับกูบ่ เอาได้ไหม ความจริงของสูนะ มาได้ไหม ไปหาวัดดังๆ ไปได้ไหม จับมา 100 คน 1,000 คนสูนะ ไปสาบานกับกูนะ อันใดมันคือความจริงนะ ถ้าว่าหม่องใดมันศักดิ์สิทธิ์ สาบานบ่เกิน 3 มื้อน่ะ มันสักตายลงแล้วนะ เฮ็ดลองเบิ่งดู กูนี่จะแม่นกูกล้าคัก ใจกูนั่น เขาว่า สาบานนะ เอาไปเลยนะ อันนี้ศักดิ์สิทธิ์นะนี่ ถ้ามันไม่จริงนะ มึงตายภายใน 3 วันนี่ ว่าซั่น กูสิเฮ็ดให้เบิ่ง กูสิสาบานให้เบิ่ง ถ้าได้ว่ากูตาย แสดงว่ากูโกหกตอแหล ถ้ากูบ่ตาย แสดงว่ากูบ่ได้โกหก ก็แค่นั้นแหละ คนเฮานะ อันนี้สักตาย พากันเข้ามาคอมเมนต์ เว้าเรื่องหลีกประเด็นไปทั่วทีปทั่วแดน สูจะบ่ต้องไปเอาของคนอื่นมาข้องเกี่ยวกับครอบครัวกู แค่นั้นแหละ อยู่ไผอยู่มัน สูบ่ต้องไปเยื่องเชื่องโยมใส่กัน ไผก็ได้ นะ แม่นมันมี มันรวย มันก็บ่ได้อยู่ครองฟ้าดอก กูสิบอกไว้ให้ซะ ผู้ใดก็ได้ มันตายไปเป็นผงเบิดนั่นแหละ ไผก็ได้ เออ บ่ต้องมาเว้าให้กูดอก คนดีเขาบ่ไปหาเว้าให้คนดอก มันต้องฟังเหตุและผลคนเฮาน่ะ เออ ติเตือนได้ แต่อย่าลามปาม อย่าลึกซึ้ง อย่าลึกหลาย อย่าล่วงลึก คือว่าโตนี่มานอนใต้เตียงกูนี่ ทำเป็นรู้เบิดทุกอย่าง คนเฮาเกิดมามีพ่อมีแม่ มีพี่มีน้อง บ่ได้ออกจากก้นดู่ บ่ได้ออกจากต้นดู่ เออ มันก็ต้องปรึกษากันเป็นธรรมดา เออ สิมาเว้าหาสแต็กพี่สัง ไปอาศัยเขา หันหน้าไปพึ่งนู่นเขา ฮูขี้กูนี่พึ่งได้หรือบ่ กูถามสูแน่ เออ พึ่งผู้ใด กูไปพึ่งไผ เออ กูหันหน้าไปพึ่งผู้ใด จะว่าจั่งซั้น กูก็มีพี่มีน้อง กูก็มีแต่เนี่ยนางอ้นนี่ละ เห็นไหม ก็พึ่งกันในละสองไอ้น้องนี่ พึ่งกันนี่ พึ่งได้นี่ กูกับอีอ้นนี่พึ่งกันได้ เวลากูบ่มีกูก็เอานำมัน เวลามันบ่มีมันเอานำกู พึ่งกันได้ แต่คนอื่นพึ่งบ่ได้ กูเว้าส่ำนั่นแหละ เอ้ยน้องกูก็มีกันแค่สองคนนี่แหละ สิมาพึ่งกันได้นะ เออ เปลี่ยนกันพึ่งกัน เอื้อยน้องกัน มันสิเป็นหยัง ถ้าคิดว่าเป็นพี่เป็นน้องกัน มันก็ต้องซ่อยเหลือซึ่งกันและกันได้ ยามบ่มีก็ให้กำลังใจกัน จบ บ่ต้องหยังหลาย บ่มีก็ให้กำลังใจกัน เอื้อยน้องกัน แค่นั้นน่ะ บ่ต้องเว้ายาวอีก บ่แม่นซ่อยบ่ได้แล้วสิมาซ้ำเติมมาเว้าใส่กัน บ่แม่น เออ ผู้ใดพึ่งได้ก็จำไว้ จำไว้ เวลามีเขาก็ตอบแทนเขา แค่นั้นแหละ ผู้ใดพึ่งบ่ได้ก็จำไว้ บ่แม่นว่าสิไปซังเขาเด้ ก็อยู่ไผอยู่มันก็แค่นั้นแหละ เออ อ่ะ ส่ำนี้ละ คันเว้าแล้ว ด่ากูหลายๆ เด้อคลิปนี้ พากันเข้ามาด่ากูหลายๆ เดี๋ยวกูหักเอาเองเด้อ กูว่างแล้วกูจัดคืน